సల్మాన్ ఛానల్కి స్వాగతం అండి. నేను ఈరోజు ఒకటి ప్యాకింగ్ అన్బాక్సింగ్ చేస్తున్నాను. చూడండి ఏమొచ్చింది ఏంటనేది. ఇది ఒక చిన్న బాక్స్ వచ్చిందండి. మేబీ ఐ థింక్ వాచ్ అనుకుంటా అండి. నేను వాచ్ పెట్టాను మా పాప కోసము. అది వచ్చింది అనుకుంటాను. చూద్దాము అదేనో కాదా అనేసి. ఇదిగోండి వాచ్ అండి. నేను గెస్ చేసినట్టు వాచ్ వచ్చింది. ఇది నేను వాచ్ మంచి క్వాలిటీ పెట్టానండి. నాకు అది నియర్లీ 250 మొత్తం 280 దాకా పడ్డట్టుంది. చాలా మంచి క్వాలిటీ ఉందండి. ఇది నేను మీకు ఎవరికైనా ఒకవేళ వాచ్ కానీ ఇది కొనాలని మీకు ఉంటే నేను డిస్క్రిప్షన్లో లింక్ ఇస్తానండి. ఇది చూసి మీరు కూడా కొనుక్కోండి. చాలా బాగుంది, క్వాలిటీ మంచిగా ఉంది. ప్లస్ ఇది వచ్చేసి మంచి కంపెనీ అండి. ఇది ఆ కంపెనీది కొన్నాను. ఆ కంపెనీది అదన్నీ మీకు పెడతాను నేను. కలర్ కూడా మంచి బేబీ పింక్ కలర్ వచ్చిందండి. బాగుంది, చాలా బాగుంది. మీకు కానీ ఈ వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి. అదేవిధంగా మీకు కానీ కొనాలనే ఆలోచన ఉన్నట్లయితే నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను, వెళ్ళి కొనుక్కోండి. చాలా బాగుంది. థ్యాంక్ యూ అండి. మీరు మా ఛానల్లో ఫస్ట్ టైం వచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. బెల్ సిమ్ మీద క్లిక్ చేయండి. మీకు ఏమైనా కొత్త వీడియోలు చేసినట్లయితే మీకు వెంటనే మీకు తెలుస్తుంది. కాబట్టి మీరు సబ్స్క్రైబ్ చేసుకోండి. బెల్ సింబల్ మీద కొట్టండి. మీరు ఒకసారి నొక్కినట్లయితే మీకు ఆన్ అయిపోతుంది. మీరు సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి.